大家好，我係阿京 PTS 特約報導員。今日要同大家介紹一款由 PTS 最新推出，同時獲得 Dead Air Silencer 正式授權嘅 PTS Dead Air Wolverine Mod Suppressor。如果你係 AK 玩家，就一定唔好走啦。Dead Air Silencer 研發 Wolverine Suppressor 係為咗解決 AK 系列步槍消音器嘅安裝困難問題。傳統 AK 步槍因為槍口螺紋規格好多時候要特製 adapter 先可以安裝消音器，而且仲可能影響系統穩定性。就呢個問題Dead Air 嘅設計團隊就開發咗 Wolverine Suppressor， 能夠適應多種 AK 槍口嘅規格之餘，仲可以保持步槍原有嘅功能。而 PTS 以呢款設計為藍本，推出咗 Wolverine Mod Suppressor。除咗帶來 Dead Air 正版授權外觀，再結合埋 CNC 工藝同埋 PTS 工程設計團隊嘅努力，令到一支 Suppressor 就可以適合到唔同嘅玩家使用。呢款 Suppressor 提供咗3種安裝選項，當中14mm 翼牙已經係包咗，適合於大部分嘅槍。而如果你係 LCT AK 玩家，可以選購翻24mm 正牙接頭。另外亦都可以額外選購翻 PTS Dead Air Keymo Mounts， 令到 Suppressor 兼容 Keymo 同埋 Keymicro Flash Hider， 適用於 AK、AR-15、SMG 等平台，帶來更多組合嘅選擇。做工方面 ，Wolverine Mod Suppressor 採用咗6000系列鋁合金 CNC 精密加工製造，確保精度同耐用性，仲可以保持輕量化設計，令到支槍唔會頭重尾輕。其中一個貼心嘅細節就係呢個可調式嘅鎖環設計，玩家可以根據自己嘅喜好自由調整 Dead Air 嘅標誌方向，令到整體嘅外觀更加對稱，符合你嘅風格。仲有一個特點嘅位就係 Front Cap 係可以另外買翻之前出嘅 R Series Front Cap， 去令到成支 Wolverine 有更多唔同嘅組合可以玩得到。呢款 Mod Suppressor 唔單止適合 AK 玩家，如果你想喺 AR-15或者其他槍上面加裝一款專業外觀、質感出眾嘅消音器，呢款亦都係一個非常好嘅選擇。加上 Dead Air 授權嘅標誌設計，令到成支槍嘅質感提升到更高嘅層次。除咗膠杯版本，仲有 Tracer 版本可以選擇嘅。有興趣嘅朋友記住留意 PTS Steel Shop，唔好錯過啦！